వస్తే అగోరి నువ్వేం చేస్తున్నావు? సిగ్గుందా కొంచెమన్నా? అగోర్ అని చెప్పి వీడియోలు ఐఫోన్ ఎలా మాడతావు, కార్ ఎలా మెయింటైన్ చేస్తావు? సిగ్గు శరముందా? వస్తే అగోరి ఆ పిల్లని మంచి మర్యాద వాళ్ళ ఇంటికి పంపించు. ఏంది బుజ్జి తల్లి, నువ్వు దొరకడం ఇష్టమా? నీ మోకం చూసుకున్నా నీ బతుకు. బెట్టింగ్ ఆపిల్ చేసేటోళ్ళు ఆడపిల్ల గుడికో 7 మంది రేప్ చేస్తారు. అలాంటి వాళ్ళు మొన్న ఒక అమ్మాయిని ట్రాన్స్జెండర్ చంపేసిన లవ్ చేసి అలాంటి మోసం చేసిన వాళ్ళ కొడుకులు నువ్వు పోరాటం చేయవే. చేస్తే నీకు పబ్లిక్ లో పేరు వస్తుంది. అలాంటి ధర్మం కోసం పోరాటం చేయి. సిగ్గు లేకుండా పెళ్లి చేసుకుని 7 అడుగులు నడవడము, సిగ్గు లేకుండా అదేంది ఆ పంది ముఖం పెట్టుకుని ఆ లిఫ్ట్ కి పెట్టుకుని దిక్కుమలం ఉండా నీకు పెండ్లా చెప్పుతో కొడతాను. ఎంబడే గవర్నమెంట్ శిక్షించండి, జైలు వేయాలని కోరుకుంటున్నా. నేను అస్సలు వదిలిపెట్టాను ఆ కోరిని మాత్రం. ఆ పిల్ల జీవితం నాశనం చేస్తే అస్సలు నేను ఒప్పుకోను. ఇలా రేపు ఇలా జరుగుతుంది, రేపు ఇంకోటి జరుగుతుంది. ఎలా ఒప్పుకుంటారండి? అది దొంగ అగోరి. నేను ముందే చెప్పా మీకు, నమ్మొద్దు. అది పెద్ద దొంగ అగోరి అని. సిగ్గుండాలి కొంచెమన్నా. నిన్ను మాత్రం వదిలిపెట్టిన అగ్గరు నువ్వు ఎక్కడ, నీకోసమే నేను ఈరోజు వెతుకుతున్నా. నా ప్రయాణం మొత్తం